코가 아예 막혀가지고 숨이 아예 코 쪽으로는 아예 숨이 안 쉬어지는 그런 수준이었어요. 코 막힘과 이제 콧물 같은 것도 좀 많이 났었고, 제일 중요한 거는 이제 잘 때 코 막혀서 이제 숨을 못 쉬어내는 거, 그게 제일 컸던 것 같아요. 그날 컨디션에 따라서 좀 이렇게 달라지는데, 저 같은 경우는 좀 밤이 심했었고, 일과 중에도 한 번씩 막히거나 해서 양쪽으로 이렇게 번갈아 가면서 또 막히더라고요. 또 어느 때는 업무를 많이 해서 스트레스를 많이 받거나 아니면 좀 이렇게 업무 강도가 좀 심했을 때 이렇게 육체적으로 좀 힘들지 않습니까? 뭐 그 다음 날이나 이렇게 좀 바로 증상이 휴식 충분히 못 취하고 막 하거나 그럴 때는 이게 저는 코 쪽으로 이렇게 반응이 바로 오더라고요. 아무래도 좀 제일 건조한 겨울철이 좀 제일 심했고, 여름은 그렇게 좀 불편한 건 없었던 것 같아요. 가을에서 겨울 넘어갈 때 뭐 이렇게 건조하거나 아니면 좀 일교차 심한 날 같은 경우에는 좀 무조건 좀 코가 막히더라고요. 아유, 어렸을 때부터 거의 뭐 초등학교 때라고 봐야겠죠. 네. 그때부터 코는 늘 불편했던 기억이었어요. 코랑 이제 저 같은 경우는 이쪽 그 편도 쪽 있지 않습니까? 편도 쪽이 좀 이렇게 따갑거나 평소 말할 때 그런 좀 불편함이 좀 느껴지죠. 아, 저는 잘 붙는 편이에요. 네. 그리고 무엇보다 감기를 걸리면 코가 막히니까 잘 때 이제 코로 숨을 못 쉬고 이제 입으로 숨을 쉬면서 잠을 자니까 자연스럽게 이제 아침에 이제 목이 말라 있고 편도가 좀 부어 있죠. 이게 계속 번지더라고요. 이렇게 합병증처럼 코가 막히니까. 그렇죠. 코가 막혀서 가면 뭐 일시적인 그런 그 약 같은 거 있지 않습니까? 그 뭐 약국에서 파는 그런 이렇게 코에 이렇게 직접적으로 뿌리는 거, 그거를 사용했었는데 저는 이제 그게 근본적인 치료가 될 줄 알았는데 그거는 또 나중에 나와서 나중에서야 이제 알게 된 건데 그건 일시적으로 이제 순간적으로 뚫어주는 거라 하더라고요. 몸에는 그게 좋은 게 아니라고 이렇게 하시더라고요. 순간적으로 그걸 뿌려주게 되면 이제 코는 뚫리니까. 근데 그게 지속적인 게 아니라 순간적인 일시적으로만 이렇게 현상을 해소시켜 주시더라고요. 뭐 기간을 정해두고 장기적으로 사용을 한 건 아니고 이게 특별히 이제 컨디션이 안 좋거나 코가 유난히 막혔을 때 유난히 제가 불편하면 약국에 가서 이렇게 좀 사용했던 것 같아요. 이게 참 쉽지 않더라고요. 이렇게 생활을 하는 게. 숨이 안 쉬어지니까 제대로.